ติเจ๊นุช งวดนี้เอาใหม่ ไม่เอา ยังบ่ทันได้คืนหัวใจก็ได้ บ่ ไปเที่ยวโดนอยู่หมดนี่ ไม่ถูกสักทีนะเจ๊เนาะ โอ้ย บ่ได้ไถ่ทองพี่น้อง แต่เด็ดโดนแท้บาดนี่ ฝันไปงวดนี้ โอ้ ฝันอยู่ดีอยู่แล้วเมื่อคืนน่ะ นั่น เอาใหม่งวดนี้ให้มันได้ไถ่ทองนะเจ๊เนาะ แม่นอยู่ ค่ะ ฝันดีอยู่งวดนี้ เมื่อคืนฝันดีอยู่ล่ะ เขาท่าอยู่ คืออยู่ จะได้เงินได้ทองคืนนี่หรอ ใครอยู่ซั่นน่ะ ฮะ ฝันจังได๋ โอ้ ฝันว่ามีงานหยังดอก มีแต่แมคโครแหม สามสี่คันพุ้นแหม มาทำอะไร มาใส่ มาเนี่ย มาโจกหน้าบ้านนี่แหม โอ้ โจกหน้าบ้านนี่แหละ โจกเข้าไปแล้วจังได๋ล่ะ เอ้ย เป็นยังไง มีแต่พญางู พ้องู งูเต็มอยู่แหม เขามาบ้านแหม งูอยู่หน้าบ้านน่ะ แม่น โอ้ เขามาบ้านเต็มเลย คนก็หลาย งูก็หลาย โอ้ย ตัวใหญ่ไหมเจ๊ ตัวขนาดไหนครับผม โอ้ มีแต่รุ่นใหญ่รุ่นน้อยมีหมด แต่ว่าเขามานี่ ขุดปานใดก็ยัวยัวออกมา เข้าบ้านแหม โอ้ บ่แม่นธรรมดาเด้อ งูเข้าบ้าน ป๊าดโธ่ ได้โชคได้ลาภเด้ ฝันดีแล้วเจ๊เนาะ แบบนี้เนาะ ฝันดีอยู่ ก็เลย กันตามคือเก่าล่ะ บ้านเลขที่เจ้าของล่ะวะ บัดนี้ก่อนฝันนี่เจ๊นุชได้ไปไสมาบ่ อันบ่ได้ไปไสมาเลยล่ะ เพราะว่าก็เข้าแต่ป่านั่นล่ะ ไปไส ป่าใด ไปป่าข้างหลังนี่ล่ะ ป่าโพนผีลูกรัง เออ แม่น บ่ได้ไปขอโดนนะเจ๊เนาะ บ่ได้ไปขอโดนแล้ว เจ๊สิไปอีกว่า ไปอยู่ ก็คิดพ้ออยู่ดอก เนาะ มันเป็นตาไปหาเพิ่นอยู่ ไปกลางคืนแล้วเนาะ ไปกลางคืนคืออยู่ ก็สิไปดอก แต่ว่ามื้อนั้นก็ถืกผีหลอกได้ย้าน แต่ตอนนี้มันไปยากแล้วเจ๊เนาะ ไปยาก ฝนบ่ทันได้นั่น มันหกว่าซั่นเนาะ มันหก เจ๊ก็เลยมาฝัน มาฝันก็เลยเห็นเลย ฝันเห็นแต่งูนี่ แสดงว่าอยู่นี่ภูมิพญานาค แม่น เจ๊นุชก็นับถือปู่ย่าคือกันบ่ นับถือเพิ่นอยู่ อยู่นี่หมดจังว่า เอาแมคโครตักบ่ได้ก็แตกออกมา แตกทวดๆ เลย แม่น อยู่หน้าบ้านนี่ บ่ อยู่หน้าบ้านนี่แหละ มีความฝันตาย้านตาย้านหลายๆๆ ค่ะ บ้านเลขที่เท่าไหร่บัดนี้ บ้านเลขที่ก็ 149 คือเก่า โอ้ 149 แม่น โจกปานใดก็อยู่หน้าบ้านนี่แหละ แม่น โจกอยู่นี่แหละ โจกปานใดก็มีแต่งูออกมาแหม โจกปานใดก็มีแต่งูออกมาแหม เจ๊นุชมักบ่ล่ะ 149 ถึง 149 ก็มักอยู่นี่ล่ะ มักอยู่ บ้านเลขที่เจ้าของเนาะ แม่น ก็น่าสนใจพี่น้อง 149 งูนี่สิตีเป็นตัวใดบุนี่พี่น้อง โอ้ งูเนาะ